أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الذي علق. الذي علم بالقلم. علم الإنسان ما لم يعلم. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، މި ޙަފްލާޔަށް ވަޑައިން ތިއްބެވި ނޫސްވެރިން އަދި ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތުގެ ތެރޭގަ ރައްޔިތުންނަށް މީޑިއާ މެދުވެރިކޮށް ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ ސަރުކާރުގެ އެކިއެކި ކަންތައްތަކާ ބެހޭ މައުލޫމާތު ފޯރުކޮށްދިނުން ހިމެނޭ. އެގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން އިސްނަންގަވައިގެން މީޑިއާތަކަށް މައުލޫމާތު ދިނުމަށްޓަކާ ޚާއްޞަ މަސައްކަތްތަކެއް ކުރެވެމުންދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ކަމެއް މީޑިއާތަކަށް ހާމަކަން ބޮޑު ގޮތެއްގަ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމާ، އަދި މީޑިއާޔާ އެކީގަ މިއޮންނަ ގުޅުން އިތުރަށް ބަދަހިކޮށް، މީޑިއާޔަށް ކަންތައްތައް ފަހިކޮށްދެއްވުމަކީ. އެގޮތުގެ މަތިން އެމަނިކުފާނު ވެސް މީޑިއާތަކާ އެކީގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާ. އެގޮތުން މީޑިއާޔަށް މައުލޫމާތު ދެއްވުން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މޭ މަހުގެ ތެރޭގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެގޮތުން މީޑިއާޔާއެކީގަ ހަތަރު ފަހަރެއްގެ މަތިން ބައްދަލު ކުރައްވައިފި. އަދި ހަމައެހެންމެ 15 ގަޑިއިރު ވަންދެން އެމަނިކުފާނު ނޫސްވެރިންނާ ބައްދަލު ކުރައްވާ، ނޫސްވެރިން ބޭނުންވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވި މި މޭ މަހުގެ ތެރޭގަ. އަދި އެއާއެކު އެކީގަ ދައުލަތުގެ ވަޒީރުން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން އިސްނަންގަވައިގެން ހަމަ ކުރައްވާ މަސައްކަތެއްގެ ގޮތުން ދައުލަތުގެ ވަޒީރުން މީޑިއާތަކަށް މައުލޫމާތު ދިނުމުގެ ނޫސް ކޮންފަރެންސްތައް އަބަދުވެސް ބާއްވަމުން އެބަ ދެވޭ. އަދި ނޫސްވެރިން ކުރައްވާ ސުވާލުތަކަށް ޖަވާބު ދެމުން އެބަ ގެންދެވޭ. އެހެންވީމަ، މި ހުރިހާ ކަމަކީ ވެސް ހަގީގަތުގަ ނޫސްވެރިންނާ އެކީގަ މިއޮންނަ ގުޅުން އިތުރަށް ފުޅާކޮށް، މި ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ނޫސްވެރިންނަކީ އަބަދުވެސް މައުލޫމާތު ހޯދަން ބޭނުންވާ، ވަރަށް ބޮޑަށް އެކަމަށް ބޭނުންވާ ބައެއް. އެހެންވީމަ، ކޮންމެ ވަގުތަކުވެސް މިހާ ގިނަ މައުލޫމާތުތައް ދެވޭ އިރުވެސް، ނޫސްވެރިން އަބަދުވެސް މައުލޫމާތު ހޯދަން ބޭނުންވޭ، ކޮންމެވެސް ސުވާލެއް އަބަދުވެސް އާދޭ. އެހެންވީމަ މި މީޑިއާ ފެންޑާއަކީ ވެސް ހަގީގަތުގަ މިއަދު ހުޅުވިގެން މިދާ މީޑިއާ ފެންޑާއަކީ ވެސް މިގޮތުގެ މަތިން މައުލޫމާތު ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ ނޫސްވެރިންނަށް އަދި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ހުޅުވިގެންދާ ފެންޑާއެއް. މި ފެންޑާގަ ނޫސްވެރިން ތިއްބަވައިގެން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް އާދެ، ދައުލަތުގެ އެންމެ މަތީ އޮފީހަށް ވެދެވަޑައިގަންނަވާ ބޭފުޅުންނާ، އެބޭފުޅުންގެ ފޮޓޯ ނެގުމާ، ވީޑިއޯ ނެގުމާ، އަދި ހަމައެހެންމެ އެބޭފުޅުންނާ ކުރައްވަން ބޭނުންފުޅުވާ ސުވާލެއް ކުރެއްވުމަށް ފުރުސަތު އެބަ ލިބިގެންދޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މީޑިއާ ފެންޑާ މި ހިމެނިގެން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ބައެއްގެ ގޮތުގަ ގްރީން ޒޯންގަ ހިމެނިގެންދާތީ މިތަން ބޭނުންކުރުމުގަ އުސޫލުތަކެއް ކަނޑައެޅިފަ އެބައޮތް. ދެން އެ އުސޫލުގެ ތެރެއިން ހުރިހާ ނޫސްވެރިންނަށް ވެސް މިތަން ބޭނުން ކުރެއްވޭނެ. އަދި ހަމައެއާއެކު މި ފާސް ދޫކުރެވިފަ މިވަނީ މިހާތަނަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ، 33 ނޫސްވެރިޔަކު މިތަން ބޭނުންކުރުމަށް ފާސް ހޯއްދަވާފަ މިވަނީ. އެހެންވީމަ، މިތަން ބަލަހައްޓަވާނީ، މިތަނުގެ ސެކިއުރިޓީ ބަލަހައްޓަވާނީ އެ އިންނަ ނިޒާމްގެ ތެރެއިން އެމްއެންޑީއެފްގެ ފަރާތުން. އެހެން އެ ބޭފުޅުން އެ އުސޫލުގެ ތެރެއިން ކަނޑައަޅުއްވާފާ ގޮތަށް ހަމަ ނޫސްވެރިންނަށް 24 ގަޑިއިރު މިތަނުގެ ބޭނުން ކުރެއްވޭނެ. އެހެންވީމަ ތިބޭފުޅުންނަށް މިތަނުގަ ތިއްބަވައިގެން ފޮޓޯ ނެގުމާ، ވީޑިއޯ ކުރުމާ އަދި ރައީސް އޮފީހަށް ވަޑައިގެން ނުކުމެ ވަޑައިގަންނަވާ ބޭފުޅުންނާ ސުވާލު ކުރެއްވުމާ މި ހުރިހާ ކަމަކަށް ވެސް ފުރުސަތު ހުޅުވިގެން މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ، މި ކަމަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ ނޫސްވެރިންނަށް ލިބިގެންދިޔަ އިތުރު ފުރުސަތެއް. އެހެންވީމަ، މި ނޫސްވެރިންނާ މި ވަރަށް ގާތުން މަސައްކަތް ކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ މަސައްކަތްޕުޅުގެ ތެރެއިން ކުރެވިގެންދިޔަ ކަމެއް ގޮތުގަ އަޅުން ފާހަގަކޮށްލަން. އެހެންވީމަ، މިހާ ހިސާބުން އަޅުން ދަންނަވާލަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން މީޑިއާ ފެންޑާ ރަސްމީކޮށް ހުޅުއްވައިދެއްވުމަށް އަދި އެއަށްފަހު އެމަނިކުފާނު ނޫސްވެރިންނާ އެކީގަ ފޮޓޯއެއް ނަންގަވާލެއްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު.